숯불 들어왔습니다. 전투 준비 완료. 자, 오늘의 1차전 선수 달콤짭짤 양념갈비 등판. 아니 근데 밑반찬 클라스 좀 보세요. 이건 반칙이지. 고민할 시간에 바로 올려버리고 양념은 금방 타니까 쉴 새 없이 뒤집어주는 게 포인트. 금세 다 익었다. 이 뼈에 붙은 살이 진짜 맛있는 거 알죠? 자, 잠깐만요. 2차전은 더 거하게 상다리 부러지게 먹어보아요. 중간에 잡채 한 입은 국룰이고요. 두 번째 선수도 바로 투입합니다. 이 지글거리는 소리, 노릇노릇 익어가는 비주얼, 지금이 가장 맛있을 때. 양념갈비 추가는 기본. 사장님, 여기 공깃밥도 추가요.